आई अनुमान लगाई रहा है बहुत आएगा भैया मत किसी आलू चौहे कोई का आलू चौप का सात आलू चौप आठ गुंडी भैया पाँच पूजा नहीं है सात छः सात आठ মানি আছে চলে যাবে নাকি ঠিক আছে একটা বাড়ি দাও আমার পাঁচটা করে তিনটা হাফ ডিম করে দিও ডিম 15 হ্যাঁ বল বাবান বল ওই গোল্ডেন নিচ্ছি তোর হাফ ডিম নিচ্ছি আবিরও আছে তিন বালু দিয়ে দেওয়া হয়েছে গোল্ডেন ডিম রেডি আছে